뭘 벗어? 우리 방금 헤어졌잖아. 그러니까 벗으라고. 하... 또 시작이냐. 헤어진 거랑 그거랑 뭔 상관인데? 지금 네가 입고 있는 코트 그거 내가 미국 여행 갔다 오면서 사준 거잖아. 벗으라고. 그래. 벗는다, 벗어. 티도 벗어? 도란냐, 한겨울에? 그거 우리 커플로 산 거잖아. 벗으라고. 야, 이거 네 거까지 다 내 돈 주고 산 거니까. 벗어. 벗어. 이거 입을 자마자 내 생각 큰 거잖아. 그 친구가 뭐야? 신발도 벗어. 어허허허허. 야, 양말도 벗어라. 양말을 내가 왜 벗어야 돼? 그것도 내가 사준 거잖아. 네가 양말을 언제 사줬는데? 내가 미키 마우스 양말이랑 같이 사줬지. 네가 미키랑 스마일을 같이 사줬던 거야. 너 빡구난 양말 신어가지고 내가 사줬잖아. 양말은 진짜 안 돼. 발은 쟤 이의 심장이야